안녕하세요. 산야초 나래입니다. 오늘은 산으로 들어왔습니다. 이 보리수 빨간 열매가 아주 주렁주렁 열려 있습니다. 자, 함께 그 효능에 대해서 알아보겠습니다. 어이구, 많네, 많나 많아. 우! 이렇게 잡고 이렇게 딱 이렇게 아야 익은 것만 하얗게 이런 것만 야, 보리수 진짜 끝내준다. 이런 것만 딱 이렇게 이렇게 어머머머머머. 야, 좋다. 예쁘다. 좋다, 좋아. 익은 것만 딱 익은 것만 네. 네. 하기 싫으니까 안 해. 예? 나 하기 싫으니까 안 한다고 하더라고. 예. 그만해요. 그래도 식었다 옳다, 언니. 따고 가. 나 식초 만들어야지. 좀 따가지고 식초 만들어야지. 위로가 많네. 이렇게 좋다. 이쁘지 이쁘지. 식초 담아야지. 여기 가시 있어 이거. 이야. 바구니 갖고. 여기 봐봐 여기. 여기 얼마나 이뻐요. 이야. 대단하다. 이렇게 언니 여기다 망을 깔아놔. 이번 주에 오면은 이거 다 떨어져 있겠다. 안 떨어져. 모자리. 따기가 아깝다, 언니. 아직 많이 안 익었다. 요거 봐. 요거 찍어. 오, 아주 황금이다, 황금. 아주 분홍색 황금. 이야. 언니 이거 좀 잡아 당겨줘. 오. 이 보리수는 그 성질이 담백하고 약간 따뜻한 성질을 가지고 있고 약간 떠른 맛이 나죠. 그리고 이 독성이 없습니다. 완전 황금이에요, 황금. 그리고 이 보리수는 열매나 잎, 가지, 줄기, 뿌리까지 전부 다 약조로 사용하는데 생으로 먹어도 좋고 또 효소를 담아서 먹어도 좋고 취향에 맞춰서 드시면 좋습니다.
그리고 이 보리수가 자양강장에도 아주 효과가 좋고 혈액순환에도 좋고 기침, 감기, 천식 등에 아주 그렇게 좋습니다. 또한 기관지염이라든가 만성 기관지염에도 아주 효과가 좋습니다. 맞다. 왜 그만 따? 나 식초랑 물 거야. 내가 땄는데 누가 뭐라고 그래? 한딸기야 이거. 좋네. 찔렸어. 우리 보리수가 여기다 많이 열려. 오. 오늘은 이 보리수 열매, 잎, 줄기, 뿌리가 전초가 약이 되는 보리수 열매 아주 따는 것에 아주 온종일 아주 즐거운 시간이 되었습니다. 산야초나라는 다음 영상으로 또 찾아뵙겠습니다. 항상 건강하십시오. 나도 자연인처럼 살고 싶다.